인격적으로나 사업적으로나 다방면으로 실망스럽네요. 앞으로 얼굴 보지 맙시다. 뭐 볼 일도 없겠지만. 신의 뜻은 보고 가야지. 뭐가 그렇게 급해. 아, 목사님, 제가 애초에 말씀드렸잖아요. 의심 가는 사람이 있다고. 브라질 때 동선 누가 관리했습니까? 예? 혹시 이번에 동선 그 사람이 짠 거 아니에요? 예? 그럼 답이 나온 거잖아. 그 쥐새끼가 나왔잖아. 근데 뭐 이런 거 가지고 뺑뺑 돌아가. 질문이 근본적으로 잘못된 것 같은데. 자, 첸진과의 거래가 파탄났을 때 가장 큰 이득을 보는 사람이 누굴까? 참나. 목사님한테서 차이나타운 없애고 푸에르토리코만 남길 바라는 단 한 사람, 그게 누구냐고. What the hell do you think it? 아, 찍찍찍찍찍. 쥐새끼가 뻔뻔하게 시끄럽네. 오늘 거래 나가면서 내가 상준이한테 일을 하나 시켰어. 유감스럽겠지만 여기 있는 사람들 차량, 숙소 전부 털어보라고. 물론 강인구 씨도 마찬가지고. 어? 그래서 그 쥐새끼는 누굽니까? 이번에 마무리 지으시죠.